มาใด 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 มาเด้อ มาเด้อ ไปกันเลยค่ะพี่น้องค่ะ มื้อนี้สิพาไปเฮ็ดหมกไข่ใส่ผักกะหล่ำปีเนาะจ้า หมกไข่ใส่หัวกะหล่ำปี เครื่องเคียงของเฮาก็สิมีส่ำนี้ล่ะจ้า บ่มีหลายปานใด ก็หลายเติบอยู่ค่ะ ผักของเฮาก็สิมีหอมแดง กระเทียม บักพริก แล้วก็ต้นหอมผักชีเนาะจ้า มื้อนี้ก็สิมีสามสี่อย่างจ้า เห็ดเข็ม แล้วก็มีเห็ดขาใหญ่ๆ แล้วก็ขาน้อยๆ สีน้ำตาล สีขาว เห็ดขาใหญ่ๆ ส่ำขามีนานี่ก็จักชื่ออิหยังเนาะจ้า แต่ว่ามักกินแต่บ่รู้จักชื่อจ้า มื้อนี้ก็หัวกะหล่ำของเฮาก็ได้มาหัวน้อยๆ เนาะจ้า ไปหาซื้อหัวใหญ่ๆ อยากได้หัวใหญ่ๆ แต่ว่าบ่มีจ้า ก็เลยได้มาหัวน้อยๆ หัวละ 25 บาทพี่น้องเอ้ย มาแล้วเฮาก็เจาะออก เอาอันทางในมันออก ให้มันเป็นต่องมอง ให้มันเป็นคือถ้วยเนาะจ้า จกเอาทางในมันออก แต่ว่าอย่าจกให้มันบางแฮง ถ้ามันบางแฮง ไข่เฮามันสิหลอด มันสิไหลออกไปทางล่างเนาะจ้า แต่จกไปจกมาแล้วก็บางค่ะพี่น้องค่ะ บางโพด ส่วนผสมของเฮาก็สิมีหมูสับเนาะจ้า ตำพริกกระเทียมหอมแดงที่เฮาตำไว้จ้าพี่น้องเอ้ย ที่เฮาเตรียมไว้ ตำให้มันมุ่นจ้า แล้วก็สิมียอดหอมแบ่งเนาะจ้า เอามาซอยเป็นตอนสั้นๆ จ้า สิใส่ลงไป อันนี้ก็สิเป็นต้นหอมผักชีจ้า ซอยคือกันเลยจ้า แล้วเฮาก็สิซอยเห็ดขาใหญ่ๆ นี่เนาะจ้า เห็ดนางรมหลวงว่าซั่น เพิ่นว่า จักแม่นบ่แม่นจ้า เฮาก็มักกินอยู่เด้ แต่ว่าจำชื่อบ่ได้จ้าพี่น้อง อุปกรณ์เฮาก็สิมีส่ำนี้จ้า แล้วก็สิมีกุ้งนำจ้า มื้อนี้ก็สิใส่เป็นไข่หกหน่วยเนาะจ้า ไข่ไก่ห้าหน่วย ไข่เป็ดหน่วยหนึ่งจ้าพี่น้องจ้า ทุบเลยค่ะ ทุบไข่ค่ะพี่น้องค่ะ ไข่ของเฮานี่กะ โอ้ย ต้องมองแตงแมงตาฮักตะมุตะมิค่ะพี่น้อง ใส่แนวตีไข่มาตีเลยจ้า แนวตีไข่ของเฮานี่สิเป็นใส่มือเนาะจ้า แล้วก็ใส่หมูสับลงไป แล้วก็ใส่ไม้ตีของเฮา ตีคนให้เข้ากันเนาะจ้า ใส่เครื่องที่เฮาตำไว้ แล้วก็รสดี ผงนัวค่ะ ซีอิ๊วขาว แล้วก็ซอสหอยนางรมค่ะ แล้วก็คนให้เข้ากัน มุ่นอุ่ยปุยเลยค่ะพี่น้องค่ะ ตีให้เข้ากัน คนให้เข้ากันคักๆ เข้าเครื่องสิได้นัวสิได้แซ่บเนาะจ้า หมกไข่ของเฮามื้อนี้กะ คิดว่าสิแซ่บหลายเติบ เพราะว่าลงมือเฮ็ดเองปานนี้ บ่แซ่บก็ให้มันรู้ไป ก็สิใส่เห็ดของเฮาลงไป แล้วก็หอมแบ่งที่เฮาซอยเนาะจ้า ต้นหอมผักชีก็ใส่ลงไปเลยจ้า แล้วก็ใส่เห็ดขาน้อยๆ สีน้ำตาลแหม สีน้ำตาลกับสีขาวจ้าพี่น้อง ก็ใส่ลงไป แล้วก็คนให้เข้ากัน คนไปคนมาให้มันเข้าเครื่องจ้าพี่น้อง เบิ่ง คิดว่ามื้อนี้จั่งใดมันก็สิไหลออกไปทางล่างคักๆ เพราะว่าเฮาแกะกะหล่ำบางโพดจ้าพี่น้อง ถ้าเฮาแกะบางจั่งซี้ก็สิมีอีกวิธีหนึ่ง คือเอาใบตองไปรองไว้บ่ให้มันไหล แต่ว่ามีนาบ่ได้ใส่เนาะจ้า มันก็เลยลองเบิ่งจ้าพี่น้อง แต่ว่าแกะกะหล่ำแบบบางแฮงเลยมื้อนี้นะ เพราะว่ามันหัวน้อย บัดนี้เฮาผัดเฮ็ดหลายเด้ บัดนี้ห้าหกหน่วย แล้วก็เครื่องอีก แล้วมันก็สิ ถ้าเบิ่งว่ามันสิไหลลงไปอยู่ก้นหม้อบ่ หรือจั่งใด ไข่น่ะแหม ไข่ที่เฮาตีวางยานี่แหม และแล้วหน้าตาก็สิออกมาประมาณนี้เนาะจ้า แล้วเฮาก็สิใส่ อันนี้สิเป็นซึ่งของเฮาเนาะจ้า อันสิเอาไปค้างใส่เตาแก๊ส มื้อนี้บ่ได้ใส่เตาถ่านเด้อจ้า อันนี้คือหมกไข่ของมีนาเนาะจ้า เพราะว่าหมกไข่ใส่ใบตอง กับหมกไข่ใส่หัวกะหล่ำค่ะ มื้อนี้เฮ็ดสองอย่าง เพราะว่ามันเหลือค่ะพี่น้อง ตอนแรกก็ว่าสินึ่งใส่เตาแก๊ส บ่ได้ดอกค่ะพี่น้อง มันสิเปลืองแก๊ส ใส่เตาถ่านดีกว่า เพราะว่าสิได้สุกไว และแล้วมันเหลือค่ะพี่น้อง เฮาก็สิมาห่อใส่ใบตองเนาะจ้า ใบตอง ก็ห่อใส่ใบตองสิได้อยู่สองห่อจ้าพี่น้อง เพราะว่ามันเหลือจากหัวกะหล่ำของเฮา เพราะว่าหัวกะหล่ำปีของเฮาหัวน้อยโพดค่ะพี่น้อง อยากได้หัวใหญ่ๆ แต่ได้หัวน้อยมา อันนี้ก็สิห่อใส่ใบตองเนาะค่ะ ฝีมือในการห่อของเฮาก็ได้งามเติบอยู่ค่ะ ได้คือหน้าตาอยู่ พอไปวัดไปวาได้ แต่ว่ายังขายบ่ได้ ใบตองลายๆ นี่บ่แม่นหยังเด้ เอาไปลนไฟมาจ้ะพี่น้อง ลนไฟแล้วมันบ่ทั่วบ่ถึง เอาแค่บ่ให้มันแตกซื่อๆ จ้ะ แล้วเฮาก็เทไข่ของเฮาลงไปเลย อันนี้เอิ้นว่าหมกไข่ใส่ใบตองเนาะจ้าพี่น้อง วางยานี่สิเป็นหมกไข่ใส่หัวกะหล่ำปีจ้าพี่น้อง หรือว่าคนในเมืองเพิ่นก็สิเอิ้นว่าไข่ตุ๋นจ้า ใส่กุ้งลงไปเนาะพี่น้อง ใส่กุ้งหลังกง ผ่าหลังเรียบร้อยแล้วเนาะค่ะ ก็ใส่ลงไป แต่ว่าในกะหล่ำยังบ่ทันได้ใส่เนาะจ้า มีนาก็สิห่อเป็นแหน่จักหน่อยค่ะพี่น้อง หมกเป็นแหน่จักหน่อย หน้าตาก็สิพอไปวัดไปวาได้ค่ะพี่น้องค่ะ บ่ถึงกับว่างาม เอาแค่กินได้ก็พอจ้า เอาแค่แบบบ่ไหลออกจากใบตองก็พอจ้า เพราะว่าบ่ได้เฮ็ดไปขายเนาะจ้า เฮาเฮ็ดกินเอง เฮ็ดแบบว่าประมาณนี้แหละจ้ะ สองห่อค่ะพี่น้อง หน้าตาหมกใส่หัวกะหล่ำ สิเป็นประมาณนี้ล่ะจ้าพี่น้อง บัดนี้เฮาก็สิไปแต่งหน้าให้มันเป็นรูปหัวใจเนาะจ้า เฮาก็สิใส่กุ้งหลังโก่งของเฮาเอาไปจุบๆ กัน แล้วก็เอาหางมาตำดากกันจั่งซี้ แล้วมันก็สิเป็นรูปหัวใจ ต้องมองตาฮักตาแพงตาแยงตาเบิ่งบ่เป็นตากินแล้วค่ะพี่น้องค่ะ บัดนี้เฮาก็สิเอาที่เฮาหมกใส่ใบตอง เพราะว่าเฮาใส่ผักลงไป เฮาตักผักออกไปแล้ว มันก็สิได้หม่องใส่หมกไข่ลงไปอีกสองหมกค่ะพี่น้อง เวลาผ่านไปสักพักเบิ่งเป็นตาแซ่บตาแซ่บค่ะพี่น้อง หมกไข่ใส่หัวกะหล่ำปีค่ะ กินดุเฮ็ดกินบ่อยอยู่จ้า แต่ว่าบ่ค่อยได้ถ่ายคลิป มื้อนี้ขยันตั้งกล้อง เบิ่งหน้าตาตอนสุกแล้วเด้อจ้าพี่น้อง หน้าตากะสิแบบย้านไข่มันไหลลงพื้นเนาะค่ะ เฮากะสิเอาใบตองมาห่อจั่งซี้ อันนี้กะสิเป็นหมก